證道予人分別做聖的教會，請鄭牧師。所聽兄弟大家平安，願主伊的恩惠進入恁的家庭，予咱的心獨獨就充滿主耶穌基督的好。今仔日咱欲用耶穌基督的祝福，就是伊佇天父上帝面前為著伊的學生所發出的祈禱。伊佇天父上帝面前求上帝的聖神幫贊，予眾人雖然踮佇這个世間，但是無屬佇這个世間。咱嘛是按呢，主耶穌欲祈禱講，欲用伊的神，用真理，予咱得著清氣。願主的聖神幫助咱佇這个危機的時刻，主伊的保守，咱出咱入，伊將平安、將清氣囥佇咱的身上。咱雖然活佇這个世間，活佇這个疫情，但是奉主耶穌基督的聖名斥責所有的傷害攪擾，離開所疼的兄弟姊妹，恁的身軀，恁的家庭。佇咱欲領受上帝話，我欲邀請咱閣一擺，咱恭敬同心來祈禱。活命的主，阮來到你的面前，阮向你伸出雙手，懇求你憐憫幫助阮，將你所賞賜活命的氣，囥佇每一个阮所疼的兄弟姊妹。佇這个時刻，閣一擺用你的權能來透放阮，予阮的心有平安。求你將你的寶血吸引佇每一个阮的兄弟姊妹，予阮佇敬拜的時就領受耶穌基督你的印記。主，你予所有的危險、傷害、驚嚇離開阮所疼兄弟姊妹，𪜶的厝、𪜶的心神，離阮遠遠。願主你將你的話親像日時的光，照入佇阮的心中，用你的話予阮得著清氣。主啊，就親像阮的主耶穌基督祈禱，為著伊的學生所發出的祈禱，講：求你用你的神，用你的話，用你的真理，予你所疼的囝兒一盡成聖。主，這是阮心所求。阮佇你的面前懇求你，對阮講話，佇這个強神聖的時刻，將你的話囥佇阮的心中，做阮跤前的燈，做阮路上的光。阮佇你的面前同心祈禱，我靠你的聖尊名求，阿們。我欲繼續頂禮拜，我佮咱做伙分享上帝主耶穌基督的教示，講恁著愛謹慎細緻這个世間的教示，恁著愛提防法利賽人佮經學師以及𪜶的教。我欲用這个繼續咱今仔日的祈禱，咱的學習。教佇聖經中間，多數的時陣，咱的印象是感覺彼是一个負面的，就是錯誤的思想、錯誤的影響力，這个世間錯誤的迷惑。但是其實佇聖經中間，教嘛有另外一種伊好的積極的意義。伊講天國親像麵粉的酵，伊欲降臨佇這个世間，伊欲發出伊的影響力。所疼的兄弟姊妹，酵就親像錢，錢是中性的，會曉用錢的人，錢是上帝的寶貝的禮物；袂曉用錢的人，錢有可能就成做一个引誘、傷害佮迷惑。所疼的兄弟姊妹，願咱成做主耶穌基督神聖的無酵餅。佇傳統的教會，特別東正教，𪜶共主耶穌基督的聖餐看著是一个神聖的無酵餅。所疼兄弟姊妹，咱是這个世間耶穌設立的記號，伊愛咱成做世間的光、世間的鹽。今仔日，咱首先欲通過主耶穌基督的代禱，咱欲領受主耶穌所賞賜咱天國的酵，就是主的平安的酵，主就是主的權能的酵，進入咱的家庭的內底。親像咱咧守聖餐，食落咱的喙，這个神聖的酵就欲佇恁的心內產生影響力。主耶穌所賞賜的聖餐的餅，伊講這是我的身軀，為著恁拍破的，恁著用按呢來紀念我。所疼的兄弟姊妹，咱繼續頂禮拜耶穌所予咱的這个勸勉教示，咱著愛提防佇這个世間濟濟攪擾的聲。有時我會接著兄弟姊妹敲電話來講，牧師，你為我祈禱。我的心真驚嚇。兄弟姊妹，牧師嘛會驚，因為有時足煩的，看著新聞咧報，有當時講這，有當時講彼，咱若聽若濟的時陣，咱心內就會充滿真濟不安。我就共伊鼓勵講，若予你不安的時陣，你就共關起來，共跳台，莫予彼个無好的消息、無好的新聞的報導來繼續影響你。耶穌咧講，恁著愛防備法利賽人佮撒都該人的酵。今仔日咱所拄著的嘛是按呢，佇這个外面有真濟無好的聲音，雖然彼是𪜶的真實的情緒的表達，但是無造就人的聲音，願意無踮佇恁的生命的中間。所聽的弟姊妹，咱繼續對頂禮拜所讀的聖經到今仔日，牧師欲共恁分享一个聖經內底足要緊的一个防禦的觀念，伊叫做分別做聖。分別做聖佇聖經中間，對所有的基督徒是一个真要緊的應允佮祝福。分別做聖的意思就是就我是一个泡沫的防禦。主耶穌基督寶血共我驗早的時，我就已經分別佇這个世間的攻擊，我無受著影響。所以講，咱佇今仔日个聖經的中間，咱恭敬來讀。一方面，主耶穌為咱祈禱講，主欲用伊的真理的話，用真理予咱一真成聖。主欲用真理的話，就是聖經的教示，予咱成做一个分別做聖的基督徒。咱就有智慧，咱就有能力，咱就會當對這个世間濟濟影響咱、予咱驚嚇的這个報導，咱就漸漸無講話，因為𪜶無拄拄攏造就人。所以，兄弟姊妹，咱也親像今仔這个聖經，伊共咱提醒，上要緊分別做聖，對聖經的頭到聖經的尾，伊講恁著聖潔，因為我是聖的。所以，兄弟姊妹，分別做聖是上帝對以色列的百姓的要求，嘛是主耶穌傳予咱的一个應允佮祝福。分別做聖的意思就是，恁生活佇這个世間，但是恁無屬這个世間，因為我已經用羊羔的寶血共恁洗清氣，予恁脫離這个世間，進入我的厝內。分別做聖，嘛會當共伊看做今仔日一種的屬靈的防護罩，屬靈的保護。願天父上帝佇今仔這个禮拜，咱同齊佇咱的額頭頂懸，咱畫一个十字架，咱共主禱講，主耶穌的寶血遮蓋我，主耶穌的寶血洗清我，主耶穌的寶血保守我，主耶穌的寶血成做我的盾牌，毋是干焦佇我的情緒無驚嚇，欲予我佇真理頂懸，尊主最大，予我佇真理的道路頂懸，無跋倒，無彎曲，無行迷惑的道路。主幫助咱分別做聖的人生。約翰福音17章17節是今仔日咱所讀新約的中間上要緊的主題的經文。耶穌為著世間人祈禱講：爸啊，求你用你的真理予𪜶成聖。耶穌所講的這句話，這个真理其實就是 logos。主用伊的話，logos 這个字會當翻做真理，但是佇約翰福音中間，伊閣較要緊有另外一个翻譯，就是佇伊第一節第一章第一節，伊講道成肉體，充充足足帶來恩典佮真理。第一章14節，伊咧講起這个道，其實就是真理，就是 logos。所聽兄弟姊妹，上帝的話欲成做咱的盾牌，上帝的話欲予咱分別做聖，上帝的話欲予咱目睭金會當認捌對佮毋對，上帝的話欲拍開咱的耳孔，予咱會當明白當分辨，這个話、這个聲是毋是祝福的聲，或者伊是攪擾的聲。願咱佇今仔這个禮拜，咱同齊得著憐憫。願咱佇今仔這个聖經，咱同齊得著氣力。約翰福音17章17節19節，咱若跳過18節，咱做伙讀，會通較會通造就幫助咱對聖經的認捌。耶穌講：願你用真理予𪜶，就是指耶穌的學生。耶穌為著學生求天父上帝講，予𪜶清氣，用你的道理，這个道理就是你的話。因為你的真理就是你的話，願天父上帝幫助咱，耶穌來到這个世間，伊最要緊的使命，就是重新予世間人得著清氣。所以耶穌講：我為著𪜶獻予你。伊講我為著𪜶已經做聖，做聖這个原文的意思會當翻譯講：我為著𪜶已經奉獻我家己，予天父上帝，成做活祭。兄弟姊妹，等一下咱來讀西番雅的聖經中間，你就知影，上帝備辦一个祭，欲予伊的人客通得著清聖。上帝用耶穌基督的羊羔，成做這个世間人的活祭。上帝嘛用你佮我，欲予咱的親人得著祝福。耶穌講：我為著𪜶來，我為著𪜶，我已經持守我的使命，佇十字架頂懸奉獻予你。嘛懇求你，親愛天父上帝，用真理予世間人脫離這个黑暗的權勢，脫離這个濟濟病菌、錯誤的思想對𪜶的攻擊。願天父上帝佮咱相佮佇咧，佇今仔這个禮拜，咱重新決志，咱愛認捌，做基督徒是有所為有所不為，做一个基督徒是有一定的原則佮價值觀念，毋是逐種的代誌攏會使做。所以當廣告咧共咱講，只要你喜歡，有什麼不可以？所以兄弟姊妹愛斟酌聽，因為保羅講，凡事攏通，但是無攏有利益。所以兄弟姊妹，這就是一个奧妙的所在。雖然咱的意志共咱講，哇，讚，但是無一定是讚。所以兄弟姊妹，願咱知影，聖經的話就是欲建立咱的智慧，建立咱的觀念，建立咱的生活習慣佮態度。這叫做分別做聖。分別做聖真簡單，就是對這个世間共咱帶倒來，然後用伊的用水共咱洗清氣，予咱享受重新得著清氣、歡喜的生命。願天父上帝幫助咱，佇今仔這个禮拜，咱來親近耶穌基督。分別做聖是咱的天父上帝對起頭共猶太人所提出的要求。𪜶講恁初生的愛歸屬我，做聖。咱的生命欲歸屬上帝，做聖潔。佇這个世間頑強背逆的世代，來表明上帝所賞賜世間人真正生命的原則。所以，兄弟姊妹，利未記第二十章二十六節，利未記二十章二十六節，上帝對以色列人所講的真要緊的心意，伊講：恁愛歸我成做聖潔，因為耶和華是我的名，我是聖潔的。我嘛欲予恁佮這个世間人佮萬民有所分別，因為恁是我的囝兒，恁是我的百姓，我欲做恁的天父，恁欲做我的囝兒。所以兄弟姊妹，咱愛清楚知影，咱心靈的老爸、天頂的老爸，愛咱佇這个世間過聖潔的生活。所以兄弟姊妹，願咱佇這个疫情的時，咱知影，攻擊人的肉體最要緊就是 COVID-19，咱共伊講叫做武漢肺炎，伊是看袂著真微細的病菌。伊有科學家咧講起，全世界這擺目前所有影響感染幾仔億的這个人，這个病菌來共抾抾，全部共收集起來，伊講無超過一粒蘋果的重量。所以兄弟姊妹，一个遐爾微細看袂著的病菌，伊就親像佇電腦內底病毒，伊就成做一个無好的思想，伊若入人的心中，伊會扭曲人的情緒。願咱佇今仔這个禮拜，咱還手佇咱的心講：主，我欲單單歸屬你。主，我欲單單歸屬你。你是我的天父，我是你的囝兒。佇肉體上，我欲注預防針；佇信仰上，我欲注屬靈的預防針，就是主耶穌基督的寶血，共我洗清氣。願主佮咱相佮佇咧，予咱靈魂體、靈魂體攏得著清氣佮保守。今仔耶穌所講這句話，伊講求天父上帝用真理予𪜶成聖。真理就是上帝的話，伊就是 Logos，伊就是上帝所講出的話，就是應允。願咱佇今仔這个禮拜，咱重新倒到上帝的面前，咱共主禱講，賞賜一句祝福我、保守我、幫贊我、扶持我，是屬靈的疫苗也好，是生命的真光也好，願天父上帝將你的話改變我的生命，予我佇你的面前有一个屬靈的防護罩，有一个屬靈的遮罩。咱掛口罩無夠，閣掛掛這喙罨無夠，咱閣掛哦，有人掛甲哩哩扣扣的一堆。所以兄弟姊妹，都愛為著你的靈魂帶上這個聖潔的保護。願天父上帝幫助咱佇今仔這个禮拜，咱共主禱告，主用你的寶血，用你的真道的話，保守我的心。我欲保守我的心，無受這个世間的攪擾。願天父上帝幫助咱，分別做聖的意思就是，我倒來到我的老爸厝，我親像我老爸的囝。人若看著我，伊就講啊，你某某人的囝。人若看著基督徒，伊就講𪜶佮人無仝款。人若看著教會，伊就講這是上帝聖潔的家庭，是聖潔的，佮這个世間世俗的主張有無仝款。主幫助咱佇主的面前，親像保羅勉勵伊的兄弟姊妹，親像保羅勉勵伊的教會，腓立比的教會，伊按呢共𪜶講：恁都愛佇正這个頑強悖逆的世代，做上帝無瑕疵的囝兒。所以兄弟姊妹，毋是干焦為著腓立比教會，為著世間所有教會，嘛是為著咱德堂教會。保羅所留就這這句話到今仔日，猶閣是咧勸勉全世界基督徒講，做生命的真光，將生命的道，咱活出來。咱是啥物種的人，咱的生活是啥物款款，人就按呢看見上帝伊的道理。咱傳福音毋免用喙，當然愛用喙，但是閣較要緊是愛用咱的心，用咱的生活。所以保羅講，佇這个頑強悖逆的世代，最完美、完美、無瑕疵、清氣、完整、完美的，咱是啥物人？咱是世俗人，何德何能，咱會當過一个完美的生活？佇人無可能，但是佇主耶穌基督佮聖神的幫助，這就有可能。求天父上帝幫助咱。所以今仔日牧師欲佮恁分享上要緊的主題信息，咱愛認捌上帝，因為上帝是一個予人分別做聖的上帝。上帝是一個願意予人分別做聖的上帝。上帝用盡伊所有心意，用盡伊所有的方法，欲予人得著清氣。所以有人講舊約中間的上帝足歹，兄弟姊妹毋通誤會。上帝會發受氣，是因為伊毋甘伊所創造的人類生活佇罪惡的中間，所以上帝用刑罰最重要的目的，就是欲予人悔改認罪。上帝用伊的刑罰最要緊就是欲除去這个世間的罪。但是咱毋通誤會，上帝是一个真惡毒、真歹的天父，毋是。上帝伊看世間的罪，對伊心會疼，所以咱愛認捌上帝是一个願意予咱過聖潔的生活的上帝。願咱佇今仔這个聖經，咱來讀西番雅第一章第七節。牧師無讀規章，免得予咱看啊失焦。牧師只有將祝福的記號第七節講出來。但是你若願意，你會當重新去讀規章完整的經文。其實，這个經文的背景咧，講起當時的以色列的時代，是一个已經污染世俗化的信仰的族群。所以上帝講我受氣，牧師今仔日無欲來講上帝受氣的信息，但是說上牧師欲邀請咱來到上帝的施恩座前。上帝受氣，上帝作為最重要就是欲予啥物？欲予伊的人客分別做聖。今仔日聖經講，恁佇耶和華上帝面前都愛靜靜，因為耶和華的日子已經近啊。這好親像咱讀著、聽著、回回想著佇啟示錄中間講世界末日，耶和華的日子近啊。所以有人佇今仔日有真濟新聞講，哦，牧師，這个 COVID-19 親像這个世界末日哦，上帝對天裡倒遐的哦，這个死實的這个兄弟姊妹毋免驚。上帝日近啊，對敬拜伊的人是一个穩定的向望的日子。都只有犯罪的人較通驚。但是今仔日的聖經真要緊，是欲勸勉咱親像耶穌基督，嘛欲勸勉咱親像猶大耶上帝用猶大這个族群來予伊的人客，就是周圍遐个世俗人的外邦遐个人客。以色列百姓成做一个祭司，後來耶穌基督成做活祭，所以耶穌講，這是我的身軀為著恁拍破的，恁會用按呢來紀念我。逐世代的教會攏聽見耶穌所講的譬喻，伊講天國親像一个主人，伊辦宴席，伊邀請伊的厝邊頭尾所有有關係無關係的人，攏來領受，共伊做伙食青草。今仔日的聖經嘛是咧共咱講起，上帝備辦一个天國的宴席，伊向望世俗人，特別向望世俗人。其實咱就是世俗人，向望咱進入伊的宴席內底，來領受這个清氣聖潔，會當改變咱生命的祝福。所以，兄弟姊妹，願咱會記得，上帝用主耶穌基督予咱得著清氣。上帝為著咱世間人備辦主耶穌基督，伊差遣耶穌來到咱的中間。兄弟姊妹回想，你頭一日決志領洗禮受聖餐，你猶會記得第一擺你提著聖餐的餅的感覺嗎？你敢猶會記得你第一擺提著這个聖餐的餅？你敢捌有這種的思想講，我是啥物人？我哪會堪得食這个餅？所以，兄弟姊妹，毋是咱會堪得，是耶穌上帝堅持，這是我欲予你的。所以今仔日聖經講，伊邀請所有的人攏來坐伊的桌，伊邀請所有的人攏來共伊同齊歡喜，因為天國的日子，上帝喜年已經降臨嘛。咱著報好消息，予死屍離開，向望臨到。願咱佇主的恩典的中間，咱會記得，咱的天父上帝伊最大的心意，就是予咱進入親像浪子，倒來到佇伊的厝，共伊的老爸做伙啉食，來領受伊所辦的宴席。會記得上帝話，我是聖潔的，恁著過聖潔的生活。或者醒起來，認真面對上帝所共咱要求這句話。我是聖潔的上帝，我是忌邪的上帝，恁著愛過聖潔的生活，領受上帝的命令，領受主耶穌基督的幫贊。佇今仔這个禮拜，閣一擺經歷著決志新的出發，佮生命的改變。閣一擺回想保羅講，既然有人踮佇耶穌基督的內面，伊就成做新創造的人。舊的代誌攏成過去，一切攏變成新的。兄弟姊妹，禮拜最重要、最歡喜的代誌，就是經歷著生命新的開始。願咱每一个人經歷著生命的改變。耶穌基督予伊學生成聖。耶穌基督通過上帝的祝福，伊講，求你用你的真理予𪜶成聖。這句話今仔日臨到佇德堂教會，這句話臨今仔日臨到佇咱做伙同同齊默想聽上帝的活命的話，每一个人，無論你佇啥物所在，耶穌基督將這个聖潔的生命，就是上帝國的酵，上帝國的酵，天國的酵酵母，放佇你的生命中間，伊講伊就會發出來，誠濟大影響咱的生命。願主的聖神就是這个神聖的酵，今仔日下佇你的喙，咱共主講，主，我感謝學著你，我欲領受你所賞賜我。昨下晡，古倫神父佮咱前副總統陳建仁，𪜶做伙做一个直播，號稱亞洲第一次。古倫神父佇亞洲第一次的直播，古倫神父佇彼个中間安慰真濟孤單的人、心驚的人，因為伊看見佇德國是按呢，啊，伊嘛常常咧注意台灣的新聞，伊嘛知影台灣的情形。佇彼个中間真感動人，伊講著一个，伊邀請咱做一个祈禱。佇彼个中間，伊將伊家己的生命中間最要緊的透早的祈禱，佮咱分享。伊講佇伊清早的時，第一个睏醒的時，一个真要緊的祈禱，就是為著一日工作的開始來準備伊的情緒。伊講佇透早清氣出來時陣，透早最要緊就是佇上帝的面前，予伊的情緒準備好勢，欲做一日的開始。所以伸出雙手進入十字架，伊領受對天靈來上帝所賞賜伊聖神的幫贊。伊佇彼个中間將伊的心準備好勢，可能咱逐家人攏要攏會記得，咱的信仰的牧長欲按呢共咱講，逐日鐵開我的目睭，第一个期待就是我會當看見上帝。逐日醒起來第一句欲聽著的聲，是渴望會當聽著上帝的聲。一日開始睏醒起來，第一句欲講的話，毋是共你的太太佮丈夫講早安你好，是共上帝講，天父上帝，我已經睏醒，早安。所以兄弟姊妹，願舊倫神父這種𪜶日日真固定的習慣，用祈禱來面對上帝。願咱佇今仔這个禮拜，咱嘛是按呢。當咱來用這種的態度來祈禱的時，咱就了解為啥物保羅伊講的這句話。伊講就我來講，這个世間佮我已經無佇代，因為逐日透早我佇上帝的面前清氣我家己，逐日透早我佇上帝的面前，閣一擺，佮彼个釘十字架耶穌基督結連。所聽的姊妹，咱的信仰就是佇日時普通時就咧建立，毋是到佇危險危機的時，才跪落來流目屎講主啊，你佇啥物所在？願天父上帝幫助咱。上要緊就是將咱內底垃圾，聖經講虛己，摒空家己。咱的生命若無清氣，咱就無法度承受新的恩典。所以德國人有一句名言，恁常常聽，我共恁分享。伊講欲啉清氣的水，愛提清氣的杯仔來綴。一个若無摒空家己的基督徒，閣較好的救恩福音嘛無法度入心。願咱佇今仔日个禮拜，真要緊分別為聖，就是摒空家己，予主聖潔的活命充滿佇你的內底。咱是世俗人，其實佇人生中間有真濟無奈。你我咱只是恬恬毋敢講，避免講。願咱佇主的面前，咱承認，咱家己是佇這个世間中間有真濟情緒的人，但是這就是真實的人。願咱佇主的面前，今仔這个禮拜，予咱有一个決志，講主啊，我欲脫離這个世間，脫離我家己的血氣，我欲決志，因為你，因為你的憐憫，因為你的充滿，我欲成做一个聖潔的基督徒，過聖潔的生活。就你來講，世間已經釘佇十字架頂懸；就世間來講，我已經佇榮耀的十字架頂懸。就這个世間來講，我已經是一个釘十字架基督徒，毋是死，是一个榮耀的時刻。願主幫助咱讀有上帝的話。約翰福音17章13節，耶穌講：當我欲予恁的心內滿滿有我的歡喜，這是佇準備講道的中間最重要的代禱。所聽的兄弟姊妹，願主對天靈將伊滿滿的喜樂佮平安賞賜予恁。約翰福音是一个真要緊的講起滿滿的祝福的福音。伊佇約翰福音書第10章10節，十十是一个完美的數字。伊講：我是牧者，我來到這个世間，是為著欲予世間人得著豐盛的活命。恁會記這段聖經的應允嗎？17章耶穌講：我欲予恁的心內滿滿有我的喜樂。所聽的姊妹，願咱攏緊緊共耶穌講阿們。願咱攏緊緊共耶穌講，你永遠無離開我。你若無充滿我，若無祝福我，我無愛予你離開我的人生。我欲成做一个袂見笑的人，共你掠牢牢，毋放你走。我欲親像一個袂見笑的人，就是袂曉歹勢，就是一直欲堅持你是我的耶穌。所以兄弟姊妹，佇耶穌的面前無通歹勢，伊是為著咱來到這个世間。願咱佇伊的面前，咱伸出雙手講：主啊，求你將滿滿的喜樂、聖潔的喜樂、豐盛的活命，賞賜予你的囝兒，予我按呢行到世間的逐所在、逐角落，來見證分享講，你予我的豐盛的活命，永遠用袂了。我欲白白佮人分享，佮人享受。所以，兄弟姊妹，耶穌是聖潔的無酵餅。你佮我，咱啉這个杯、食這个餅了後，咱就欲成做一个聖潔的無酵餅。上帝是一個欲予人得著清氣的上帝，這是伊的作為，嘛是伊的心意。所以，所聽的姊妹，佇結論來講，牧師欲佮恁分享兩个。佇今仔日禮拜了後，咱愛思想，愛去完成的使命佮功課。第一，咱同齊建立一間清氣分別做聖的教會，好無？咱來做伙建立一間清氣的教會，分別做聖的教會，予德堂人看著德堂教會的時陣，𪜶對心中都有真正有敬畏上帝彼个上帝聖潔的彼个充滿。所以這是今仔日的結論。牧師欲邀請咱做伙來為著德堂教會，咱做伙來努力。過去莫講，因為明年咱的教會就是90週年。對90週年佮100週年，這間教會，咱拍算欲做啥物？願咱做伙佇主的面前講，主啊，首先予這間教會成做一个分別做聖的教會。佇這个世間流浪垃圾的人，𪜶欲揣求一个拯救，佮聖潔的活命袂堪得，但是𪜶欲徛佇這个門外受邀請。今仔日聖經講，上帝備辦一个祭司，欲予伊的人客得著清聖。所以，兄弟姊妹，首先咱做伙來努力，這是耶穌交予咱的工作，建立一間不讓病毒攻擊的教會，建立一間佇這个世俗的主張的世代，咱將生命的真道表明出來。這毋是干焦用喙罨、用酒精就會當做，這是用一種的真理的心，做真實的基督徒。主幫助咱成做一个分別做聖的基督徒，著聽上帝話。伊講，我的名叫做耶和華，我是聖的，我欲予恁佮世間無仝款，我欲稱恁做我的百姓。所以，兄弟姊妹，願咱清氣教會遵守真道，請恁今仔日若有時間，恁會當讀哥林多前書第五章。哥林多前書第五章是保羅心疼，咧為著哥林多教會伊的世俗化的敗壞中間，伊所宣讀的話。伊講審判的權在佇上帝，所以教會無審判這个世間，但是教會欲成做佮世間無仝款的人，雖然是按呢，所以咱愛注意，佇教會中間有的人無照上帝的話生活。保羅佇第五章講：恁毋通佮𪜶仝款，不要與他們同流合污。聖經翻譯講，毋通佮𪜶相交陪。所以兄弟姊妹，這是一个真要緊，嘛是真心疼一个教會的使命，清氣家己，遵守上帝話。所以聖經講，除去舊的酵母，除去舊的遐个思想，成做保羅佇第五章的中間講，恁欲成做真實的無酵餅。世間有真濟的話，攏是仝款的意思。伊講佇這个世間有一條路，稱做聖路，污穢垃圾的人無法度行。這條路是為著上帝的百姓，是為著主耶穌所拯救的基督徒。所以，兄弟姊妹，請來，咱手牽手，咱同心來追求聖潔的生命。願主佮咱相佮佇咧，用咱的生命來媠予這个世間看，用咱的生命來美麗予這个世間人看，用咱的生命，予這个世俗的世代忽然羨慕講，這麼媠的生命竟然是毋免錢，是主耶穌白白所賞賜人類世間的。願咱佇主的面前，第二个結論就是，教會存在是為著欲予人分別做聖，所以牧師欲邀請咱決志，認真佮人分享這个聖潔的活命。所以咱的教會欲成做一个予人分別做聖的教會，阿們嗎？所聽兄弟姊妹，首先咱愛願意過聖潔的生活，咱才有資格，才有能力，通成做一個予人分別做聖的教會。是就是是，永遠就是是。願天父上帝幫助咱。倒來到佇今仔日主題的經文，西番雅第一章第七節，耶和華已經備辦一个祭司，將伊的人客分別做聖。傳統上咧解說這个聖經是咧講起耶和華備辦猶太人，予這个所多瑪蛾摩拉這个外邦濟濟這个黑暗的世代世俗的民族來做人客，這是傳統對這段經文歷史背景的解說。但是當你讀這段話，你敢有想著，這个好親像耶穌基督佇十字架頂懸備辦一个活活的祭司主耶穌基督，欲予這个世間人，因為耶穌基督十字架所流的寶血，通得著清氣。願主憐憫幫助咱，伊為著咱死佇十字架頂懸，伊的教會都無凊彩，所以每一擺咱佇主耶穌基督的面前做禮拜守聖餐，主講恁著愛用按呢來紀念我。教會佮基督徒應該愛注重，咱是一个有影響力的教會，有影響力的教會，無論大細，無分大細，有影響力的教會就是佇活命的中間，有天國的權能，有天國的榮耀，有天國的聖潔佮尊貴。抬頭挺胸所聽兄弟姊妹，主耶穌已經將神聖的無酵餅囥佇你我咱的手中，改變，為主來做改變。願咱佇伊面前，親像保羅佇哥林多前書，伊責備彼个做毋著代誌，閣袂合見笑，大聲佇遐烏白講。哥林多第五章第一節。佇淫亂的中間，閣大聲講，甲喙角全破。真正牧師無烏白講，恁佗去讀這段聖經。願天父上帝幫贊。但是保羅最要緊，毋是帶來責備的信息。保羅最要緊就是咧講起，毋通受這種的歹影響。咱愛成做真實清氣的無酵餅。所以，兄弟姊妹，願這句話摸著你的心，予你去思考。昨下晡最後用祈禱做結束，古倫神父邀請所有兄弟姊妹，伸出雙手，共上帝禱講：主求你對天靈賞賜我，祝福台灣。所以兄弟姊妹，願咱同齊伸出雙手，咱共主禱講：主求你憐憫我，將這个天國神聖的無酵餅，閣一擺賞賜我。我欲伸出我的手來祝福我的家庭，祝福我的厝邊，祝福台灣。所聽的兄弟姊妹，願主耶穌基督釘十字架的手，願主耶穌基督釘十字架的手，現此時恩恁，將伊的祝福囥佇咱的中間。咱伸出雙手，共主耶穌講：主，我感謝你。我欲對你來領受這个神聖的無酵餅，你的神聖欲改變我，咱同齊來祈禱。所以兄弟姊妹，佇這个安靜的時間，牧師欲用今仔日咱的祈禱來邀請恁做祈禱。我欲邀請恁家己，欲領受這个神聖的無酵餅，恁佇主的面前，恭敬伸出你祈禱的手。來領受。